ไป มาเบิ่งซอยกันแหน่หมู่เจ้า อันนี้คือปีกแมงเม่านะ มื้อคืนแมงเม่าออก ออกแบบบ่ฮู้โต บ่ฮู้โตแบบใดแม่นบ่ ข้อยนั่งแพ็คของอยู่นี่แหม แพ็คกระติบข้าวอยู่ อยู่ดีมันก็ลุมเข้าบ้านแหม ปกติมันสิยามมื้อเว็นเนาะ ปกติหัวค่ำมันสิออกแหม อันนี้ยามหัวค่ำบ่ออกเด้ ออก 3 ทุ่ม ปิดบ้านนำก็บ่ทัน เบิ่ง มีแต่ปีกแมงเม่าเต็มบ้านเลยบาดนี้ อันแพ็คของกะ กระติบคงกระติบข้าวเด้อ ถ้ามีปีกแมงมงแมงเม่ามาเข้าไปกะอย่าว่ากันเด้อ แพ็คอยู่ดีแมงเม่าก็ลุมเข้าบ้าน ปิดประตูนำก็บ่ทัน เต็มเลยบาดนี้ เบิ่งเต็มบ้านอยู่ อันนี้คือกระติบข้าวพร้อมส่งเด้อ มื้อนี้สิส่งให้ นี่ มีอยู่ 12 หน่วย ในลังนี่ละ ติบข้าวในลังนี่ละ นี่กำลังสิไปส่งให้เด้อ รอรับได้เลย